สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้านทุกท่านทุกคนครับ พบกันคือเก่าคือเดิมครับพี่น้องครับ ตอนนี้บรรยากาศสดๆ ครับพี่น้องครับ พ่อเดือนโทรหานะครับพี่น้องครับ ว่าฝันดีแฮงครับพี่น้องครับ วันนี้เราก็จะมาตามความฝันรัฐบาลไทยวันที่ 1 มิถุนายน 2568 ครับ พ่อเดือนนะครับพี่น้องครับ โทรหาแต่เช้าเลยว่าฝันดีแฮง ครับผมก็เลยได้มาตามแนวทางรัฐบาลไทยเนาะ พ่อเดือนเนาะ ครับ ครับ สวัสดีครับพ่อเดือนครับ ครับ ขอสวัสดีเอฟซี ครับผม พี่น้อง หรือว่าลูกเต้าหลานผู้ที่เข้ารับชมทางช่องที่นี่วิถีชาวบ้าน วิถีเรียบง่าย แสงทองพารวย มื้อนี้ก็ได้มีโอกาสเนาะมาตามแนวทางโชคลาภเป็นรัฐบาลไทยในวันที่ 1 ก็คือมื้ออื่นล่ะ ครับ ก็เพื่อสิเป็นแนวทางหรือว่าให้พี่น้องเอฟซีได้ลองนำไปพิจารณาเบิ่งหรือว่าเสี่ยงโชคเบิ่ง เพื่อเป็นไปได้ บางเทื่อบางทีความฝันอาจจะเป็นจริงก็ได้ หรือไม่จริงก็ได้เนาะ ครับ ก็เป็นเพียงแนวทางให้พี่น้องลองๆ พิจารณาเบิ่ง มักก็ตาม บ่มักก็ผ่านไป ครับผม เนาะ คันสิเว้าเรื่องความฝันก่อนเนาะ ครับ ความฝันนั่นคืนนั้นนอนเนาะประมาณ 5 ทุ่มครึ่ง ฝันได้จักมื้อแล้วครับนี่ ได้สองมื้อนี่ล่ะ สองมื้อนี้เนาะ ครับ สองมื้อนี่ล่ะ ก็ตื่นขึ้นนั่นละเมอขึ้นนั่น เบิ่งนาฬิกา เบิ่งในโทรศัพท์ 5 ทุ่มครึ่งมื้อนั้น โอ้ แสดงว่าพ่อเดือนนอนแต่เว็น นอนตั้งแต่ 2 ทุ่มนี่ล่ะ 2 ทุ่มเนาะ ก็ว่าบ่ได้เฮ็ดหยังเนาะ ก็เออนอนละมื้อนี้บ่ได้ไปไสมาไสว่า ก็บ่ได้เฮ็ดหยังดอก บ่ได้คิดหยังนั่นนะ นอนประมาณ ว่าผู้ชายนั่น เพิ่นพาไปเฮือนเพิ่น ผู้ชายนั่น โอ้ เพิ่นให้ขึ้นรถไปกับเพิ่นนะ ไปเฮือนเพิ่น ครับ แต่เฮือนเพิ่นก็จักอยู่ไส บัดนี้ทางมันก็โค้งไปโค้งมา เลี้ยวซ้ายเลี้ยวขวา บัดนี้มันขับรถเร็วหมอนั่นน่ะ เฒ่านั่นน่ะ ลาวพาไปแล้ว บัดนี้รถมันตีโค้งเข้าโค้ง มันเข้าบ่ได้บัดนี้ โอ้ หลุดโค้ง มันหลุดโค้ง มันก็เลยกลับหัวขึ้นไป มันสิไปตามโค้งแล้วมันบ่เข้า บัดนี้รถมันก็เลยถอยหลังลงไปนะ มันเป็นค่อยๆ ลงสินะ คือ มันทางจะเข้าบนแล้วบ่ มันค่อยๆ ลงไป บัดนี้รถมันก็ถอยไปเรื่อย ถอยไป คือบัดนี้ไหลไป ไปถึงเฮือนเพิ่นพอดี บัดนี้เฮือนเพิ่นก็อยู่ข้างใต้พุ้น ครับ บัดนี้เพิ่นก็เฮือนเพิ่นห่างๆ นั่นดอก เฮือนก็บ่แม่นเฮือนใหญ่ดอก เพิ่นอยู่กับพ่อเพิ่นสองคน เฒ่าๆ ผู้หนึ่งอยู่นั่น ครับ เพิ่นก็เลยบอกลูกชายเพิ่นว่า โอ้ย เพิ่นว่าเมื่อกี้น่ะมีคนมาเอาเงิน เพิ่นว่าค่าเลขหรือหยังนี่ล่ะ สองคน เพิ่นว่า เพิ่นบอกลูกชายเพิ่น ครับ เออ ลูกชายเพิ่นก็ว่า เออ แม่นละ เพิ่นว่า พอดีเว้ากันไปกันมาโดนเติบ บัดนี้มันมีผู้หญิงนั่นย่างมา ผู้หญิงก็เลยคนขาว โอ้ คนขาว คนอายุประมาณ 50 กว่าปี โอ้ นี่แหละ ผู้เฒ่าเนาะ บ่แม่นผู้เฒ่านี่ เป็นคน 50 กว่าเนี่ย ครับ เพิ่นย่างมาข้างๆ เนาะ ย่างมาแล้วเพิ่นบอกว่า โอ้ย เพิ่นว่า ซื้อเอาตัวนี้นี่ เพิ่นว่า บ่ต้องไปจุดธูปเอาดอก เพิ่นว่าจั่งซี้ โอ้ เพิ่นบอกเลย บ่ต้องไปหาจุดธูปเอาดอก เพิ่นว่า ซื้อเอาตัวนี้เลย เพิ่นว่า เออ 89 ที่เพิ่นบอกนั่น ผู้หญิงคนนี้นี่ ผู้หญิงบอก ผู้หญิงบอกเลย คนแรกนั่น ครับ บัดนี้มีคนหนึ่งอีกอยู่ข้างๆ ข้างหลัง ผู้หญิงนั่นเพิ่นว่าเพิ่นเป็นเจ้าของเฮือนนั่นล่ะ อยู่ตรงนั้นล่ะ เพิ่นมีเฮือนอยู่สองหลัง โอ้ อยู่ก็นั่นล่ะ เฮือนนั่นล่ะ ติดๆ กันนั่นล่ะ เฮือนนั่นสองหลัง แต่ก็บ่แม่นเฮือนใหญ่ดอก เฮือนน้อยๆ ห่างๆ คือกันล่ะ เพิ่นว่าเฮือนเพิ่นสองหลัง เลขมันสิมา 25 เพิ่นว่า เลขมันสิมา 25 เพิ่นว่า 25 อีกผู้หญิงคนหนึ่งอีกนั่น แต่เพิ่นว่าเลข เพิ่นมีเฮือนอยู่สองหลัง เลขก็คงสิมา 25 เพิ่นว่า คงสิเข้าอยู่ดอก 25 เพิ่นว่า เลขตองบ่ แต่อีผู้หญิงคนแรกนั่น เพิ่นบ่ได้เว้าเรื่องหยังเลย เว้าเรื่องเลข บอกว่าซื้อเอาตัวนี้เลยเด้ ฟันธงเลย ฟันธงเลยเด้ อีผู้หญิงนั่น เพิ่นว่า 25 บ่ต้องไปหาจุดธูปเอาดอก เพิ่นว่า นี่เอาตัวนี้เลย เพิ่นว่า อีผู้หญิงคนแรกน่ะ บ่ อี 89 นั่น 89 89 นั่น โอ้ แต่สิเป็นเลขล่างหรือบนก็บ่ฮู้ แต่ว่าเพิ่นว่าซื้อเอา 89 นี่พอ พี่น้องครับ บ่ต้องไป พี่น้องฟังเบิ่งดีๆ เนาะ เออ แต่มีผู้หญิงสองคน มีบ้านสองหลัง มีบ้านสองหลัง อีนั่นเพิ่นก็เลย ผู้หญิงสองคน ผู้หญิงสองคน แปลเป็นจังไดเนาะ บ่ต้องแปลดอก ตัวเลขเพิ่นบอกให้แล้ว เพิ่นบอกอยู่แล้วเนาะ บอกอยู่แล้ว บัดนี้เนาะ พอแต่เพิ่นบอกทั้งสองคนแล้ว บัดนี้เพิ่นเอาน้ำมาลูบโปรตีนนี่นะ โปรตีนผมนะ เพิ่นว่าสิเบิ่งเลขตัวที่สามนั่น เพิ่นเอาน้ำมา โอ้ เพิ่นนะ เอาน้ำมาล้าง มาล้างโปรตีนนี่แหละ ล้างโปรตีนว่ามันแตกเขิบเนาะ ว่าล้างไปล้างมา บัดนี้มันบ่แม่นอยู่ในโปรตีน บัดนี้มันอยู่ในฝ่ามือ บัดนี้ตัวเลขนั่น โอ้ แดงจึ่งขึ่งเลยทั้งสี่โตเลย จากล่างขึ้นบนเลยบัดนี้ จากล่างขึ้นบนเลยบัดนี้ ขึ้นบน จนได้ยกมือขึ้นสิให้หมู่เขาเบิ่งอะนะ หมู่เพิ่นที่อยู่ในนั่นล่ะ มันเขียนให้ในมือบ่ เขียนในมือ มันออกในมือนี่เลย มันบ่ได้เขียน มันขึ้นเองเลย เป็นตัวเลขเลย เป็นตัวเลขเลย สีแดงบ่ครับ แดงหมดทั้งสี่โตยังว่า โอ้โห พี่น้องครับ จนละเมอ จนฮ้อง บัดนี้มันก็ ขนคิงก็ลุก บัดนี้สั่นคล้ายๆว่าของเขาจังซี่นะ ครับ ก็เลยเมือบอกไปเลย บัดนี้ฮ้องบอกเขาไปเลยนะ จนแม่บ้านเพิ่นปลุก จนถามแม่บ้านว่า เจ้าฮู้เลขบ่ ข้อยบ่เลขเมื่อกี้นี่ ไสบ่ฮู้ เพิ่นว่า แล้วปลุกเฮ็ดหยังบ่ ก็บ่ฟังเอาว่า โอ้ย เสียดายจังว่า แต่ว่าแม่บ้านบ่ฮู้ คันบ่มื้อนั้นปลุก โอ้ย ฮ้องแฮงจนละเมอละ จนแม่บ้าน สี่ตัวแดงจึ่งขึ่งเลยแม่นบ่ สี่ตัวแดงจึ่งขึ่ง ยังว่าผม โอ้ย สิเป็นจังได๋ก็พิจารณาเบิ่งซอยกันเบิ่งเด้อ มื้ออื่นนี่ ครับ รัฐบาลไทย ซอยแปลซอยหยังกันเบิ่งเนาะ ก็มักก็ตาม บ่มักก็บ่เป็นหยัง ก็ถือว่าเป็นความฝัน แต่ว่าความฝันของพ่อเดือนนี่ส่วนมาก ตั้งแต่มื้อนั้นเลย จนเท่าเดี๋ยวนี้บ่ทันฝันอีกอยู่ เพิ่นให้แล้วมั้ง มื้อสองมื้อที่ผ่านมานี่แหละ ครับ นี่เนาะ ตัวเลขเนาะ ครับ ที่ ครับ พี่น้อง พี่น้องครับ FC ก็เบิ่งแล้วก็ยังลองพิจารณาเบิ่งเด้อ จะมักตัวใดก็จับคู่เอา บางเทื่อผม แต่ว่านี่แหละ ที่ว่าเห็นแดง แดงสี่โตนี่ มีตัวนี้แหละ มีแค่นี้เอง มี 1565 มีตัวใดแน่ให้พ่อเดือน มี 1565 นี่ ตัวนี้มัน ตัวนี้เพิ่นเขียน ตัวนี้มันบ่ได้เขียน มันขึ้นในฝ่ามือจังซี่เลย ต่างหาก แล้วก็จะมี มัน 25 กับ 89 เนาะ แต่ว่าตัว 89 นี่ ผู้หญิงนั่นเพิ่นบอกว่าบ่ต้องไปจุดธูปเอาดอก เพิ่นว่า ซื้อเอาตัวนี้เลย เพิ่นว่า ผู้หญิง เอา ให้พ่อเดือนอธิบายตัวข้างบนสี่ตัวนี่ไปจังได๋มาจังได๋ สี่ตัวนี่ล่ะ หลังจากอีผู้หญิงนี่เพิ่นก็บอกว่าเฮือนเพิ่นสองหลัง เลขมันจะมา 25 เพิ่นว่า เพิ่นว่า 25 เออ เฮือนเพิ่นมีสองหลัง เพิ่นว่า ครับ ตัวนี้คือเหตุ การณ์ สองหลังกับสอง บัดนี้สองหลังนี่เพิ่นว่า 25 เพิ่นว่า ตัวนี้เหตุการณ์ ตัวนี้เหตุการณ์ผู้หญิงสองคนนี่ อีกคนที่สองมันบอกว่าจังได๋เนี่ย คนที่สองนี่ล่ะเพิ่นบอกนี่ 25 นี่ คนแรกเพิ่นบอกว่า 89 นี่เลย เพิ่นว่า บ่ต้องไปจุดธูปเอาดอก เพิ่นว่า คนที่เท่าใดครับ ที่มาเบิ่งนี่โปรตีนแม่ ก็คนแรก คนแรกเพิ่นก็เอามือ เอาน้ำมาลูบ มา โปรตีน ล้างออก ล้างโปรตีนออกนะ แต่ว่าสิเบิ่งเลขนะ ตัวที่สามนั่นล่ะ พอเอาไปมาบัดมันบ่ออก มันไปออกข้างบนในฝ่ามือ ลูบไปลูบมา บัดนี้มันขึ้นแดงจึ่งขึ่งในฝ่ามือนี่นะ โอ้ ก็เลยจนละเมอจน โอ้ย สั่นขนคิงลุกเลยบัดนี้ ว่าคล้ายๆว่าของเขานั่นล่ะ คล้ายๆว่าเป็นร่าง สิ่งร่างในร่างนะ มึนไปหมดเลยบัดนี้ ฮ้องขึ้นบอกหมู่เขาว่า เบิ่งเอาเด้อ เบิ่งเอาเด้อ ว่าในฝ่ามือนี่ล่ะ แดงทั้งสี่โตเลย 1565 นี่ โอ้ บ่ได้ แต่ว่าอีผู้หญิงนั่นน่ะเพิ่นบอก 89 เฮาสิตัดเล่นจังได๋ตัวภายในสี่โตพ่อเดือน คันผมก็ตัดก็คือ 65 เท่านั้นตัวนี่ 65 กับ 15 คิดว่านะ แต่ว่าตัวนี้นี่ซื้ออยู่แล้วล่ะ ตัวนี้นี่ ตัวผู้หญิงคนแรกบอกนี่ บอกคนแต่แรก บอกชัดเจนแฮงไหม เพิ่นว่าบ่ต้องไปจุดธูปดอก เพิ่นว่า เอาตัวนี้เลย เพิ่นว่า ตัวเลขสี่ตัวเพิ่นสิว่าแดงจึ่งขึ่ง เออ ตัวสี่ตัวแดงจึ่งขึ่งในฝ่ามือ โอ้ ครับ เพิ่นลูบ ครับ ลูบนี่โปรตีนนี่ล่ะ ลูบแล้วพอดี เลขมันมาออกในฝ่ามือบัดนี้ สี่ตัวเรียงกันเลย ได้เป็นแถวจังซี่ล่ะนี่ พี่น้องโปรดใช้วิจารณญาณ เออ เบิ่งแล้วก็ใช้วิจารณญาณ วิเคราะห์ไปนำกันเด้อ บ่แม่นว่าผมฮู้ได้ ความฝันก็คือความฝัน เพราะเนาะ ส่วนมากพ่อเดือนสิฝันแม่นอยู่ แต่ว่า เรื่องความฝัน แต่มีเทื่อนี้ โอ้ ฝันคักแฮง ว่าจ๋าๆ ฝันเลย จ๋าเลย ฝันจนจำได้หมดนะ ก็ลองๆเบิ่งมื้ออื่นนี่ ถ้าเบิ่งว่ามันสิเป็นจังไดเนาะ ครับ เป็นรัฐบาลไทยเด้อล่ะ รัฐบาลไทยวันที่ 1 มิถุนายนเนาะ 1 มิถุนายนนี่ พี่น้องก็มักก็ตามเอา คันบ่มักก็บ่เป็นหยัง เบิ่งซื่อๆก็ได้ ครับ ลองเบิ่ง เบิ่งไว้ซื่อๆก็ได้ บ่ อย่าทันลงทุน เบิ่งเพื่อความเพลิดเพลิน เออ เพื่อความเพลิดเพลิน ตามไปก่อน เบิ่งก่อนเนาะ ลองเบิ่งก่อนจักงวดสองงวด แล้วก็ค่อยลงทุนก็ได้ หรือว่าสิ ส่วนมากถ้าเบิ่งซื่อๆนี่มันสิบ่ถืกเด้ มันบ่ถืกแล้วครับ เวลามันออกเนาะ ส่วนมากมันสิเข้า เออ มันส่วนมากสิเป็นจังซั่นนะ ครับ แต่ผมเน้นอยู่ดอกนี่ 89 แต่ว่า โอ้ย แคปไว้ซื่อๆ แต่บ่ เออ บ่ได้ซื้อเอา บ่ได้เสี่ยงโชค เนาะ บางคนนะ บางท่านนะ ครับ แต่ก็บ่เป็นหยัง คันบ่มักก็ผ่านไปเนาะ ครับผม แต่ว่าก็ 89 นี่ อู้ ผู้หญิงคนนั้นเว้าคักแฮงอีหลี คนแรกน่ะ คนขาวๆดอกคน แต่ตัวนี้เพิ่นแปลให้แล้ว เพิ่นว่าเฮือนเพิ่นสองหลัง เพิ่นว่าเลขมันมา 25 เพิ่นว่า บอกคือกัน เออ แต่ว่าคนนี้ คนอยู่ข้างหลังน่ะ คนที่ดำๆดอก คนบอก 25 ภายในเลขสามสี่ตัวนี่คือมีแต่ผู้หญิงเลยแม่นบ่ครับ มีแต่ผู้หญิงทั้งสองคนเลย บอกนี่ เป็นผู้หญิง ผู้หญิง ผู้หญิงทั้งสอง อายุส่ำๆกันเลย ส่ำกัน เออ คนบ่แก่บ่เฒ่าบ่หยังนี่ก็อายุประมาณ 50 กว่านี่ล่ะ โอ้ ครับ แต่ผู้ชายหมอที่พาไปเนี่ย มันบ่ได้เว้าเลขส่ำไหน มีแต่ผู้หญิงเว้าสองคน มีแต่ผู้หญิงเว้า สอง หมอพาไปนั่นก็อยู่นั่นล่ะ แต่บ่ได้เว้าเรื่องเลขเลย เพียงแต่ว่า แดงจึ่งขึ่งเลยพี่น้องครับ 15 โอ้ นี่ นี่จนละเมอ จน โอ้ ว่าแล้วเรื่องเลขสามสี่โตนี่ ขนคิงลุกยังว่า แต่สิเป็นจังได๋ 569 โอ้ เออ 565 พี่น้องก็จับคู่เอาเด้อ สิเอาตัวใดมาจับกับตัวใดก็ได้ หรือว่าผมเองผมก็จับ คือว่า 6 เป็น 9 ก็ได้คือเก่า เออ ก็ได้คือเก่า แต่ว่าบางทีผมก็จับบ่ถืกนะ อ๋อ แต่ 6 กับ 5 นี่ 6 นี่อาจจะกลับหัวขึ้นเป็น 9 ก็ได้จังซี่นะ สุดท้ายนี่ เนาะ ขอให้พ่อเดือนให้พร FC อีกนะครับ พี่น้องก็ แต่ว่าผมก็เขียนบ่ได้เขียน 95 ให้ดอก ก็กลับหัวเอา เออ พี่น้องพิจารณาเบิ่งกันเนาะ พิจารณาเอาเองเนาะ เพื่อมัก เพื่อเป็นไปได้ ครับผม ครับ ก็ขอสวัสดีที่นี่วิถีชาวบ้านแล้ววิถีเรียบง่าย เสียงทองพารวยเนาะ ก็ตลอดทั้ง ครับ FC พี่น้องผู้ที่เขารับชมหรือว่าติดตามแนวทางโชคลาภเป็นรัฐบาลไทยในงวดวันที่ 1 ครับ คือมื้ออื่น ก็ 4 โมงแลง เออ 4 โมงแลงเนาะ มื้อนี้ก็คือเลขความฝัน ฝันมาได้สองคืนแล้ว แต่ว่าสิจริงหรือบ่จริงก็พี่น้อง FC ฟังแล้ว หรือว่าชมเขารับชมแล้วก็ใส่ดุลพินิจ เออ ใส่ดุลพินิจซอยกันเบิ่ง หรือว่าใส่วิจารณญาณเนาะ ในการเบิ่งหรือการรับชม ผิดหรือถูกก็คงบ่ว่ากัน เพราะว่า ครับ ผมเองก็บ่ได้ฮู้ดอกว่ามันสิออกตัวใด แต่เพียงแต่ว่าเล่าความฝันหรือว่าเว้าความฝันให้ฟังเนาะ แต่ว่ามันสิจริงหรือบ่จริงนั่น ผมเองก็บ่ทันฮู้ ครับผม แต่รอเบิ่งมื้ออื่น รอลุ้นเบิ่งไปนำกัน ครับ ก็ผมเองก็บ่มีหยังหลาย ก็มีแต่แนวทางนี่ล่ะ เราเป็นรัฐบาลไทย ในวันที่ 1 มิถุนายนมื้ออื่นนี่ก็ขอให้ ครับ FC พี่น้อง ก็ถ้ามักก็ตาม บ่มักก็ผ่านไป ก็บ่เป็นหยังเนาะ เป็นเพียงแนวทางให้ FC ครับ เป็นตัวเลือก มักตัวใดก็คัดเอาเลือกเอา หรือบ่มักก็บ่เป็นหยัง ผมเองก็ ครับผม บ่มีหยังสิฝากเนาะ ก็มีแต่แนวทางเท่านั้น ก็ได้แต่ขอภาวนาเนาะ สิ่งศักดิ์สิทธิ์ก็ดลบันดาล FC พี่น้องที่เขารับชมก็ขอให้เพิ่นมีโชคมีชัย ให้ปังๆ ให้เฮงๆ รวยๆ มื้ออื่นมีเงินมีทอง ครับ สุขภาพร่างกายก็ขอให้เพิ่นแข็งแรง คิดสิ่งใดก็ขอให้ได้สิ่งนั้น สมความตั้งอกตั้งใจเนาะ ผมเองก็บ่มีหยังสิฝาก มีแต่แนวทางเท่านั้น ก็ขอให้ปังๆ เฮงๆ เด้อ มื้ออื่น สาธุ ครับ ร่ำๆ รวยๆ ทุกคน มีเงินเต็มถุง สุขภาพก็ดีนะ มีเงินเต็มถุง สุขภาพร่างกายก็ให้แข็งแรง ก็ดีไป อย่าเจ็บอย่าจนเนาะ ไปตลาดนี่ ถ้ามีเงินจักหมื่น หนึ่ง ถ้ามีเงินไปทางใดมันก็สบายใจได้แม่นบ่ล่ะ หน้าตาสดชื่น โอ้ย ชื่นบานแล้วเนาะ เว้ากับไผก็ม่วนไปหมดแหละ จะมี ครับ พี่น้องครับ สุดท้ายนี่ก็ต้องขอขอบคุณพ่อเดือนนะครับ พี่น้องครับ สาธุเด้อ ที่มาแนวทางเลขความฝันนะครับ พี่น้องครับ ซึ่งฝันเห็นแดงจึ่ง เลขความฝัน ขึ่ง ผมมักแต่ว่าแดงจึ่งขึ่งนี่แหละครับ พี่น้องครับ โอ้ แดงอีหลีเลย สี่โตเลย สี่โตในฝ่ามือนะ โอ้ ว่าคันบ่ออกมื้ออื่นนี่จักสิว่าจังได๋แล้ว จักสิว่าจังได๋ ถือว่าพ่อเดือนมั่นใจ เพราะว่าฝันคักแฮงไหม ถือว่ามั่นใจนะ เอ้ย ผม แต่ว่ามันมีผู้หญิงสองคนนั่นแหละ มันบอกว่า 89 มันว่าบ่ต้องไปจุดธูปเอาดอกมันนะ เอาตัวนี้เลยเพิ่นว่า แต่จะเป็นเลขล่างหรือบนบ่ฮู้ได้แล้ว สิไปหยิบจับลอตเตอรี่กันคนละใบ เออ สองใบ ก็ใบหนึ่งก็ได้ ลองๆ เบิ่งเนาะ ยังทันอยู่เนาะ ทันอยู่มั้ง จะมีอยู่มั้ง แต่ว่าเลขลาวออกแล้วล่ะ 25 มันขึ้น ครับ บ่เป็นหยัง ก็เลขไทยยังอยู่ มันออก ให้มันออกไปแล้วเด้อ เออ มันออกตาม ไทยก็สิออกตามหลังนี่ล่ะ เออ มันก็สิออกตามหลังนั่นล่ะ ครับ เพราะว่าตัวเลขตัวเดียวกันนั่นล่ะ ขอขอบคุณพ่อเดือนอีกครั้งหนึ่ง แล้วก็ขอขอบคุณที่ขาดบ่ได้ก็คือ FC เนาะ ครับ ที่มากดไลค์กดแชร์ กดติดตาม กดไลค์กดแชร์ให้กำลังใจเด้อ โปรดใช้วิจารณญาณเด้อพี่น้องเด้อ มันเป็นความเชื่อส่วนบุคคล ผมเองหรือว่าพ่อเดือนก็บ่สามารถรับรู้ได้ว่าเลขสิออกตัวใด ครับ เขาก็ทำไปเป็นแค่แนวทางเนาะ เป็นแนวทาง ขอให้พี่น้องถูกสามตัวแดงจึ่งขึ่งในฝ่ามือเด้อพี่น้องเด้อ สาธุ สาธุ เฮงๆ ปังๆ ครับ สาธุ ขอให้ปังๆ